이게 멋있게 나와야 되는 거 아니었어? 너무 멋 없는데? 안녕하세요, 옆집입니다. 충 덩. 5성급 호텔에서 풀빌라 이런 데에서 이렇게 오전에 딱 주문하면 수영장에다가 딱 띄워주는 조식이에요. 자, 준비해 주시죠. 기다리세요. 제가 그래도 라면은 좀 잘 끓이는 거 아시죠? 알지. 다른 요리는 못해도. 그래서 준비한 게 조식이 라면이었어? 여기 들어와 있으라 그러더니 라면이었어? 아, 그래도 라면 비주얼은 넘사야? 진짜 바로 합격받을 거예요. 그래? 배고프긴 하다. 여기. 아, 오지 마세요. 뭐야? 제가 드릴 거예요. 그 느낌. 그 느낌 좋지. 살살. 살살. 오세요. 끝이야? 오세요. 아, 잠깐 띄우는 게 끝이야, 그게? 이거 안 뜨는데? 아, 내가 봤을 때 음식을 망가뜨릴 순 없으니까. 이렇게 해야 될 것 같아. 너 라면 비주얼 어때요? 뭐야? 제가 뭐... 노른자 살짝 빼놨었거든요. 아니, 라면 광고 아니야? 노른자 지금 젤리 같아요. 그래서 오늘의 컨셉은 이 어떤 풀사이드에서 즐기는 이 고급 조식이라는 거지? 수영장에서 이제 몸 담그고 먹는 라면? 아, 또 원래 수영장 이런 데 가면 못 먹잖아요. 음식 이런 거 많이 금지니까. 그렇지, 그렇지. 이건 풀빌라에서만 아니면 내 별장에서만 네. 즐길 수 있는 그런 네. 거잖아. 어때? 꿀맛이야. 오징어가 뒤에 있는데. 어디? 놀래라! 아, 놀래라! 아, 놀래라! 맛있겠다. 아, 이게 물이 지금 여기도 겨울이어가지고 물이 좀 차가워. 차가운데 이 뜨끈한 게 들어오니까 오묘해. 약간 식은 라면을 먹는 것 같은데 뜨거워. 일단 라면 맛은 합격? 아, 완전 합격. 아, 완전 맛있어. 김치는 뭐 말 안 해도 맛있고. 노른자를 탁 터뜨려서 좀 찍어 먹어야 되겠다. 요런 느낌. 아, 요거 이게 조식 너무 좋은데? 이따 저도 끓여주시면 안 돼요? 맛있어. 아, 느낌이 어떻게 이렇게 이상하지? 지금 발이 안 보이니까 발이 자꾸 상상돼요. 막 발 동동하고 계신 거 아니죠? 간대 여기 뭘? 아, 이렇게 이런 느낌? 이런 느낌으로 이렇게 하면서 먹는다고? 발장구 치면서 이거 먹으면서 소화시키는 거 아니야? 안 되겠다, 안 되겠다. 지금 생각해보니까 혹시 1편은 이거고 네. 2편은 저거야? 아, 아니죠. 아니지? 네. 이 수영장에 몸은 담그고 바닷소리까지 들으면서 먹는 라면 어때요? 아, 이게 거의 천국 근처까지 왔다. 느낌이. 이게 또 만약에 더 물이 좀 뜨겁잖아? 네. 한여름처럼? 네. 그러면 좀 별로였을 것 같아. 파도 소리 너무 좋다. 누가 사운드 입혀주고 있는 거 아니야? 여기 너무 예뻐가지고 현실감이 없어. 현실감이 밖에 바라보고 먹으면 그거 좋다. 라면 먹다가 갑자기 더워서 땀 날 것 같으면 한번 들어갔다 나오면 되잖아. 그냥 실내에서 처음부터 먹었으면 별로 땀 안 흘릴 것 같은데? 와, 내서 타일. 너무 맛있어. 저 라면 두 개 끓인 거 아시죠?
아, 어쩐지 드시는 분들 하나인 줄 알 것 같아서. 어쩐지 생각보다는 양이 네. 적더라고. 아 근데 맛있을 것 같아. 엄청 맛있어. 시원한 물에 뜨끈한 라면. 김치까지. 제가 아까 무슨 말했는지 알아요? 나중엔 이거 여자친구가 해줘야 되는데 그때도 제가 해줄까봐. 서로 해주고 있는 거 아니야? 찬영아 받아. 형 안 들리는 안 들리는 척 한다. 아 받아. 내년에도 잘 부탁해요 형. 아니 라면 두 개를 거의 5분 만에 드시면 어떡해요? 그럼 어떡해? 그렇죠? 세 개 끓였어야 돼. 와 플로팅이다. 플로팅 브렉퍼스트다. 아, 이 집 서비스 좋네. 와 잘하네. 어 거의 한 5성급이네. 5성급 먹다만 물 좋네. 누가 마셨던 물인 것 같은데. 바닷물인데. 소연아 노잼 카트. 형이가 노잼 카트. 아 흡입하셨네. 수영장에 버리신 거 아니죠? 몸속으로 버리신 거죠? 아 좋구나. 아 좋다. 형아 여기서 삼등신처럼 보여요. 시원하세요? 아 신선 놀이구나. 돈 내줘야죠. 15만원이요. 뭐라고? 15만원이라고? 이거 호텔에서 엄청 비싼 거 부르세요? 알아 알아. 플로팅 브렉퍼스트 엄청 비싸. 제가 받지는 않을게요. 어 당연하지. 다음에 저 해주시면 돼요. 수영장 아니? 최고급 아니? 라면? 아니 오늘의 특별 조식은 여기까지. 여기까지? 안녕. 안녕. 간다. 간다. 바다 코끼리